สายเกินแก้กรรม ดอกบัวดอกหนึ่ง ตรึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสาระธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหาร ได้เอื้อเฟื้อสถานตี้ตั้งของสถานีวิทยุ พร้อมกับเจ้าหน้าตี้ดูแลสถานี คอยควบคุมเปิดไฟปิดไฟ ดูแลอินเทอร์เน็ตทุกอย่างนะ ก็ต้องขอกราบในเมตตาหลวงป้อและผู้ตี้ปฏิบัติหน้าตี้เป๋นอย่างสูง พร้อมกับทีมงานของสถานีวิทยุ ผู้บริหารสถานี ซึ่งประกอบไปด้วยท่านด็อกเตอร์ จิรศักดิ์ ปันลำ ในฐานะผู้อำนวยการสถานี ด็อกเตอร์แอม พัชริยา ฟองจันตา ในฐานะหน้าตี้เจ้าหน้าตี้สถานีฝ่ายรายก๋านแม่บ้านของสถานี ผู้บริหารดูแลสนับสนุนนะ ก๋านทำงานของผู้อำนวยการและครูบาอาจ๋ารย์ พระนักจัดรายก๋าน พร้อมกับน้องนัท สถาพร สุธาคำ ซึ่งก็เป๋นช่างเทคนิคคอยของสถานี คอยดูแลเรื่องคลื่น เรื่องสัญญาณ เรื่องความเรียบร้อยต่างๆ ของสถานี และน้องดิว อนุพงษ์ ตาจีนะ ก็เป๋นอีกหนึ่งคนตี้มาทำงานดูแลสถานี เป๋นผู้บริหารร่วมด้วยจ้วยกั๋นอยู่ในขณะนี้นะ จริงๆ แล้วก็ทำงานกั๋นมาเป๋นเวลา 5-6 ปี๋แล้วเนาะ ศรัทธา เป๋นทีมเวิร์กตี้ดีมาก ในนามของครูบาอาจ๋ารย์พระนักจัดรายก๋านก็ต้องขอขอบคุณทีมงานทั้งหมดตี้กล่าวนาม และก็ขออนุโมทนาบุญหื้อต้านตังหลายตี้ทำหน้าตี้อย่างเรียบร้อย อย่างเสียสละนี้ หื้อได้อยู่ดีมีสุข หื้อได้มีจื้อเสียงเกริกไกร ฮิปันมาหาปันได้จิ่มเน่อเนาะ เจริญในหน้าตี้ก๋านงานตี้กระทำบำเพ็งอยู่ และตี้ลืมบ่ได้ก็อี่ป้ออี่แม่ตังหลาย แฟนรายก๋านตี้สนับสนุนถวายปัจจัยมาเป๋นก้าน้ำ ก้าไฟ ก้าอินเทอร์เน็ต ทุกๆ เดือน ถ้าบ่มีก๋านสนับสนุนจากโยมป้อโยมแม่แล้วก็คงจะลำบากเหมือนกั๋นเน่อ เพราะสถานีของเฮาบ่มีโฆษณา บ่มีรายได้แต่ประก๋านใด ตึงคนดูแลสถานีและตึงคนจัดรายก๋านเนาะ อ้าว ศรัทธามาปบปะกั๋นวันนี้ รายงานตั๋วเข้าปฏิบัติหน้าตี้จัดรายก๋านช่วงเวลา 19 ถึง 20 นาฬิกา โดยอาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน เป๋นเปื้อนกับศรัทธาอี่ป้ออี่แม่อยู่ตรงนี้ 1 ชั่วโมงตวยกั๋น ต๋อนนี้เวลาก็ล่วงเลยมาแล้ว 10 กว่านาทีแล้วเนาะ ก็จะปาศรัทธาไหว้พระสวดมนต์เสียก่อน ก่อนตี้จะนำสาระธรรมเรื่องราวต่างๆ มาสนทนามาอู้จ๋ากั๋นต่อไป อ้าว ลำดับต่อไปกราบพระพร้อมกั๋นเน่อ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง ศิรสา นะมามิ กราบสอง ธัมมัง วรันตัง ศิรสา นะมามิ กราบสาม สังฆัง วรันตัง ศิรสา นะมามิ ไหว้พระสวดมนต์ทำวัตรเสร็จแล้วสบายใจ๋ไปนึ่งยก บางวันก็ลืม อู้ไปอู้มาลืม มีวันลืมเนาะ หลายครั้งแล้วตี้ลืมสวดมนต์ แล้วบางทีสวดมนต์ก็บ่ครบนะ ใจ๋ลอยเนาะ บางเตื้อสวดมนต์อยู่ เออ กึ๊ดว่าจะอู้เรื่องหยังก่อ เออ กึ๊ดว่าคนนั้นเปิ้นสั่งว่าอย่างใดก่อ อย่าศรัทธา ถ้าใจ๋ส่งใจ๋ไปตังนอก กึ๊ดโน่นกึ๊ดนี่ เป๋นอันได้ลืมทุกครั้งไป เนาะ ศรัทธาก็คงจะเป๋นเหมือนกั๋นกะ ขี้ลืมนี่นะ บ่ว่าเปิ้นว่าตั๋วกะหาเนาะ ศรัทธาญาติโยม โยมป้อโยมแม่ตังหลาย ปบปะกั๋นตึงวันตึงวัน บางคนก็ถ้าจะก่ายเหมือนกั๋นน่ะเนาะ เวลานี้ โอ้ อาจ๋ารย์สมชาติมาแหมแล้วนะ แต่ก็ย่ามเปิดก็ฟังไปเนาะ เอาสิ่งตี้มันเป๋นสาระ เอาสิ่งตี้มันเป๋นประโยชน์นะ เกี่ยวกับตานศีลภาวนานะ อยู่เกี่ยวกับเรื่องหมู่นี้แหละเนาะ เล็กๆ น้อยๆ ตี้จะพึงพอ พอจะมีความฮู้นะ พึงจะนำเสนอได้ ก็นำมาเสนอมาอู้จ๋า บ่อาจสามารถตี้จะกล่าวว่ามาสั่งมาสอนนะ มาแนะนำนะ แต่ว่าขอเป๋นเพียงว่ามาอู้จ๋าหื้อศรัทธาญาติโยมได้สดับฮับฟัง เอาไปพินิจพิจารณาเป๋นข้อคิดสะกิดเตือนใจ๋บ้างก็ยังดีเนาะ ศรัทธาญาติโยมตังหลาย อู้เถิงเรื่องมนุษย์คนเฮาทุกวันนี้ อี่ป้ออี่แม่ เหลียวหน้าไปตังใดนะ ก็มีแต่คนบอกว่า โอ้ บ่ม่วนใจ๋นะ บ่มีความสุขใจ๋ ตุ๊กใจ๋เรื่องนั้น ตุ๊กใจ๋เรื่องนี้ สารพัดสารพันตี้จะตุ๊กใจ๋ บางคนบ่มีหยังจะตุ๊กก็เอาตั๋วเก่าไปเปรียบเทียบกับคนอื่นนะ แล้วก็มานั่งตุ๊กนอนตุ๊กนะ มาน้อยอกน้อยใจ๋นะ สารพัดสารพันตี้จะว่าเนาะ ศรัทธาญาติโยม นี่ เฮาก็เจอ เฮาก็หันนะ กั๋นทุกๆ วัน บางคนนะ เปิ้นก็บ่ได้ร่ำได้รวย แต่เปิ้นบ่เดือดร้อน เปิ้นมีความสุข อยู่แบบสบายนะ ศรัทธา แต่บางคนนี่มีทรัพย์สินเงินทอง มีบ้านช่องห้องหอ มีรถบ่ฮู้กี่คันนะ มีลูกมีเต้า ทำก๋านทำงานจัดดีก็มีกั๋นจัดเยอะนะ แต่ว่ากลับก๋ายเป๋นคนตี้บอกว่าบ่ม่วนใจ๋ บ่มีความสุขใจ๋เนี่ย มีก็ผ่อนะ บางคนก็ได้อู้ได้จ๋า ได้สนทนากั๋นเถิงเรื่องตี้เปิ้นตุ๊กใจ๋ บ่ม่วนใจ๋นั้นนะ บางพ่องก็ตุ๊กใจ๋ด้วยเรื่องเล็กๆ น้อยๆ ศรัทธาญาติโยม บอกว่าอั้น เยียะไฮ่เยียะนา บางคน เข้าตั๋วเก่าบ่งาม บ่งามเต้าของเปิ้น ก็มาโขดมาน้อยใจ๋นะ จ่มหื้อคนกั๋นเอง จ่มหื้อป้อบ้าน จ่มหื้อแม่บ้าน จ่มหื้อลูกหื้อเต้า บ่จ้วยกั๋น บ่ผ่อ บ่จ้วยกั๋นผ่อกั๋นก้อย ผ่อเข้าสวนเปิ้น นาเปิ้นเนี่ย ติดกั๋นหั้น เปิ้นงามเหลือของเฮา เปิ้นได้ดีเหลือของเฮา ได้เข้าปี๋นึ่งได้นักกว่าเฮา ของเฮานี่มันเยียะคนเดียวอะ มันบ่มีใผจ้วยใผผ่อน่ะ บางคนก็จ่มอย่างอี้นะ จ่มในเรื่องตี้อันเอาไปเปรียบเทียบกับคนอื่น ศรัทธา ถ้าเฮาตุ๊กใจ๋ก็คือไปเปรียบเทียบกับคนตี้เปิ้นได้เข้านักกว่าเฮาเนาะ มันก็มีนะ บางคนก็เข้าน้อยกว่าเฮาก็มีโลนะ นาตี้เปิ้นได้นัก เปิ้นอาจจะใส่ปุ๋ย คุมยาเอย อะหยังเอย ของเฮามันบ่ได้ใส่ปุ๋ย มันบ่ได้คุมยา มันบ่ได้ดูแล บ่ค่อยได้เอาใจ๋ใส่สักเต้าใด ก๋านงานเฮาก็นัก นะ ถ้าเฮามองในแง่นี้มันก็เป๋นธรรมดาเนี่ย เปิ้นดูแล เปิ้นใส่ปุ๋ยดูแล มันก็ได้ผลผลิตดี แต่คนส่วนใหญ่แล้วมักจะทำเรื่องตี้แบบนี้เอามาเปรียบเทียบแล้วก็มาตุ๊กใจ๋ ศรัทธา นะ ส่วนใหญ่ก็คือไปเปรียบเทียบกับคนตี้เปิ้นดีกว่าตน แล้วก็มาตุ๊กใจ๋ เฮาบ่เกยผ่อหรือว่ามองลงไปเถิงคนตี้เปิ้นอาจจะลำบากกว่าเฮาอะ เยียะนาแล้ว อู้ น้ำก็บ่ดี แมงก็กวนเนี่ย ศรัทธา ใส่ปุ๋ยก็ได้ ใส่ยาก็ได้ บ่ได้หยังเลยเนี่ย มีแต่หญ้าขึ้น ซ้ำเป๋นเพี้ยไฟแหมอะ บางคนเปิ้นเป๋นอย่างนั้น แต่เฮาบ่ได้ไปผ่อเปิ้นนะ เฮาไปผ่อแต่คนเปิ้นดีกว่าเฮา ก็เลยมาตุ๊กใจ๋ อันนี้ก็เป๋นนะ หลายๆ คนตี้อาตมาได้สัมผัสกับชีวิตของจาวบ้านนักนะ บางคนก็บ่ม่วนใจ๋ ตุ๊กใจ๋กับเรื่องหมู่เนี้ยนะ บางคนก็ไปตุ๊กใจ๋ บ่ อาจจะบ่เป๋นอาชีพ อาจจะเป๋นคนในครอบครัว มีครอบครัว มีสามี โอ้ อันผัวเปิ้นก็มาดีล้ำดีเหลือ บ่กิ๋นเหล้า บ่กิ๋นเหล้าเมายานะ จ้วยก๋านจ้วยงานบ้านจอง หาฮิหาเงินคำมา หื้อลูกหื้อเมีย ลูกเมียบ่ได้ลำบากหยังเลย แต่ผัวเฮานี่เจ้า เจ้าก๊อกเย็นขวดนะ เจ้าก๊อกเย็นขวด ดวดกั๋นตึงวันตึงวันเนี่ย ตุ๊กใจ๋กับ ตุ๊กใจ๋กับคนในครอบครัวนะ จ่มหื้อผัวพ่อง บางเตื้อก็ผัวก็จ่มหื้อเมีย มันยังบ่อย่างเมียจาวบ้านอี้นะ ถ้าคนตี้จ่มหื้อผัว มันตึมอย่างผัวจาวบ้านเอี้ย ศรัทธา ไปเอาผัวจาวบ้านดีกว่าผัวต๋นไปเหียเนาะ บางคนก็ไปเปรียบเทียบอย่างเอี้ย อย่างตี้ว่าไปเปรียบเทียบกับคนตี้บ่กิ๋นเหล้าอะเนาะ เปิ้นก็แน่นอนว่ามันก็ต้องดีกว่าคนกิ๋นเหล้า แต่เฮาได้สามีกิ๋นเหล้า เฮาก็ต้องฮู้จักเอาอู้จ๋าเอาอกเอาใจ๋กั๋นนะ บางคนกิ๋นเหล้าเพราะสาเหตุบ่ม่วนใจ๋กับครอบครัวก็มีนะ อยู่กับบ้านเมียก็ผะแล่งผะแล่ง เป้า สดออกบ้าน ไปปะเปื้อนฝูงก่ำลังยกมา เอาก็เอาบ่ะ อี้ละ กลับบ้านมา ขาไปจิฮีดเต็กแตนมา เอ้า ซ้ำเมียด่าแหม ด่าก็ด่าไป เมาเหล้าบ่ฮู้เรื่อง หลับอย่างเดียว เนี่ย บางคนเนาะ ก็จ่มอะนะ เมียก็จ่ม เออ อย่างอี้ล้ำเหลือผัวเจ้า ผัวเปิ้น คน ปี้น้องคนอื่นบ่หันตุ๊กอย่างเฮา เฮามันหยังมาเป๋นวิบากกรรมเวรหยัง มาปะใส่สูนะ มาอยู่กับสูมีแต่ความตุ๊กข์ความยาก บ่มีแต่ความสุขสบายเลย จ่ม ศรัทธา ไอ้คนเมาเหล้ามันก็นอน นอนหลับบ่ฮู้เรื่องฮู้ราว ไอ้คนตี้โกจ่มนี่ก็นอนบ่หลับนะ ไอ้ขี้เหล้าก็กิ๋นเหล้าเข้าไป หลับก็ขนตวย หยังตวยเนาะ บางคนนี่เมาซัดแข้งซัดขานะ จ่มเด็ดนะ ลูกเมียก็พลอยบ่ได้หลับไปตวยนะ ก็เดือดร้อนกั๋น เวลาอยู่ปกติบ่ค่อยอู้กั๋นนะ ศรัทธาญาติโยม โขดกั๋นงอนกั๋น นะ เป๋นเสียอย่างนี้ มันก็เลยก๋ายเป๋นปัญหาตี้พัวพันผูกพันบ่มีตางแก้ ถ้ามันมีปัญหาบางครั้งบางทีมันก็ต้องอู้กั๋นนะ แต่เวลาอู้กั๋นจะไปเปรียบเทียบ จะไปยกว่า โอ้ ผ่อคนบ้าน ผ่ออ้ายนั่นเนาะ ผ่อคนนั่นคนนี้เปิ้นยังบ่อย่างตั๋วนะ ถ้าไปเปรียบเทียบก็ทะเลาะกั๋นนะ ถ้าเฮาไปเปรียบเทียบกับคนอื่น ศรัทธา เอาคนของเฮาไปเปรียบเทียบกับคนอื่น ซึ่งมันเป๋นไปบ่ได้ มันเปรียบเทียบกั๋นบ่ได้ แต่ละคนก็บ่เหมือนกั๋นเนาะ เฮาว่าเปิ้นดี เปิ้นดีนี่ คนบ่กิ๋นเหล้า เออ เปิ้นดีอย่างอั้นอย่างอี้ เออ เอาไปเอามาเนาะ เออ ไปเจอเมียเปิ้นมาส่อหื้อฟัง มาไห้หื้อฟัง เออ เออ ผัวอี่ปี้ยังดีก้า เปิ้นยังกลับบ้านกลับจอง ผัวข้าเจ้าบ่กิ๋นเหล้าก็จริงอะ ไปไหนหายไปเป๋นวันสองวันปิ๊กมา เงินทองก็บ่ค่อยมีเลี้ยงดูครอบครัว เอาไปเอามาบ่าเดี่ยวฮู้ข่าวว่าเมียน้อยเปิ้นต๊องอย่างเงี้ย เออ เอ้า ศรัทธาญาติโยม ได้ยินเรื่องอย่างอั้นก็เอาของเปิ้นไปว่าไปอู้แหม นี่ นี่ถ้าเฮาทำตั๋วอย่างนี้มันก็มีความสุขอะ ศรัทธาญาติโยม บางคนบ่ใจ้เรื่องผัวเรื่องเมีย แต่ว่าเป๋นเรื่องลูกเรื่องเต้า เอาลูกเต้าของตั๋วไปเปรียบเทียบกับลูกคนอื่น ลูกคนอื่นได้เฮียนโรงเรียนดีๆ ลูกเฮา โอ้ สอบเข้าไหนก็บ่ได้ แล้วก็สอบได้ก็จริง ก็บ่มีตังค์ส่งแน่ จ่มหื้อผัว จ่มหื้อเมีย ศรัทธา ลูกนี้เป๋นเรื่องตี้คนมักจะเอาไปเปรียบเทียบกั๋นเยอะเนาะ แล้วก็ชอบอวดกั๋นเยอะ ลูกฉันเข้าอยู่มหาลัยอย่างอั้นอย่างอี้นะ ลูกของเธอโล เนี่ย บางครั้งบางทีนี่มันก็กัดอกกิ๋นใจ๋กั๋นนะ แล้วก๋านตี้เฮาไปเปรียบเทียบนี้ มันบ่มีผลดีกับตั๋วเฮา ศรัทธา เฮาไปเปรียบเทียบ เฮาว่าลูกเฮาสู้ลูกเปิ้นบ่ได้ แล้วก็มาว่าหื้อลูกหื้อเต้าก็ยังบ่ผ่อลูกเต้าเปิ้นนะ ขยันหมั่นเฮียนเนี่ย เปิ้นป้อแม่เปิ้นก็บ่ใจ้ร่ำใจ้รวย ทำไมเปิ้นได้ทำก๋านทำงานดี สูเขานี่อี่แม่ส่งหมดหาเป๋นไฮ่ๆ นะ เป๋นไร่สองไร่แล้ว งัวควายตี้มีอยู่ก็เลี้ยงสู ส่งสูเฮียนนะ จบมาเป๋นบ่ฮอยน้อยจา ไปได้ทำงานอย่างเปิ้น เอาไปเปรียบเทียบ บุญวาสนาคนเฮาบ่เหมือนกั๋น มันสมองก็บ่เหมือนกั๋น ศรัทธา เขาอาจจะบ่เก่ง อาจจะไปตางนั้นบ่ได้ แต่อาจจะเก่งตางอื่น แต่พอเฮาไปเปรียบเทียบ เฮาไปด้อยค่าของลูกของเต้า ของคนของเฮาเนาะ เขาพอได้ฟังกำนั้นจากป้อก็ดี จากแม่ก็ดี จากคนตี้ต๋นฮักอยู่ บ่หื้อกำลังใจ๋กำแล้ว มีแต่อู้ด่าว่าย่อต่างๆ เอาไปเปรียบเทียบกับคนอื่น คนอื่นนี่ดีอย่างเดียวอะเนาะ ลูกตั๋วนี้อะหยังก็บ่ดี อะหยังก็บ่ดี อย่างนี้พอเฮาไปเปรียบเทียบนะ มาด้อยค่าลูกเต้าของเฮา เขาก็หมดก๋ำลังใจ๋ ศรัทธาญาติโยม เฮาบ่มองส่วนตี้เขาเก่ง เฮาบ่มองส่วนตี้เขาดี ความจริงสิ่งตี้เขาเก่ง สิ่งตี้เขาดีอาจจะมีมากมาย แต่ป้อแม่นี้บ่มองบ่ค่อยหัน พอไปเปรียบเทียบกับคนอื่นแล้วก็ปิดต๋าปิดใจ๋ของตั๋วเก่า บ่หันในสิ่งตี้ลูกตั๋วเก่งกว่าคนอื่นเนี่ย บ่หัน แล้วก็ตรงกั๋นข้ามแหมเมาะ ศรัทธาญาติโยม บางคนนี้มันมีความสุขล้ำไปนะ สุขล้ำไป เอาเรื่องดีๆ ต่างๆ เอาเรื่อง เปิ้นเรียกว่าอวดนะ ชอบอวดคนของตั๋วนะ อวดคนของตั๋ว บางคนก็อวดผัว บางคนก็อวดเมีย ได้ผัวบ่กิ๋นเหล้า โต๊ะ ไปอวดเปิ้น โอ้ ถ้าผัวข้าอย่างผัวสูนี่นะ เออ ถ้าผัวข้าอย่างอี้เนี่ย ข้าละไปแล้วนะตั๋ว กิ๋นเหล้าวันค่ำวันค่ำอย่างอี้ ข้าตึงบ่เอาแต๊ เอล่ะ ไปว่าหื้อผัวเปิ้นได้ยิน เปิ้นก็ผิดใจ๋อะ ศรัทธาญาติโยมเนาะ ไปว่าเมียของเปิ้น โอ้ เมียตั๋ว เมียเปิ้น โธ่ ทำตั๋วอย่างอี้บ่ท่าเน่อ เป๋นแม่ย่าแม่ญิงกิ๋นเหล้ากิ๋นยา เมียข้านี่มีกำแล้วแน่ ว่าไหนดักหั้น เอล่ะ นะ เถียง ลองมาเถียง พวกก็ติดฝาปุ้นน่ะ อะหยังติดฝาป้อมันอีกอะ กะฮูปนะกะ ไอ้หล่อ ฮูปติดฝาเนี่ย บางคนก็เป๋นอย่างอั้นนะ ถ้าบ่เปรียบเทียบเปิ้น ก็มักจะยกตนข่มท่านนะ เอาเรื่องของตั๋วเก่าต่างๆ ไปด้อยค่าเนาะ ไปอู้หื้อคนอื่น ด้อยค่าคนอื่น ว่าคนของตั๋วเก่ง ว่าคนของตั๋วดี สิ่งเหล่านี้ก็บ่ใจ้เป๋นลักษณะคนมีความสุขนะ ศรัทธา คนอย่างนี้นี่บ่ค่อยมีความสุขอะนะ พอไปอู้กับเปิ้นอย่างนั้นอย่างนี้นี่ เปิ้นก็เอาสิ่งตี้เฮาไปอู้เนี่ย โอ้ อย่างนั้นมันขี้อู้ อย่างนั้นมันขี้คุย ใผเอาไปเอามา ใผบ่ใค่อยากจะอู้ตวย ใผบ่อยากจะคุยตวย เฮาอู้กำมันได้เป๋น 10 กำปุ้น เนาะ เออ ก็มีนะ ศรัทธา คนอย่างนี้ก็มีเยอะตวยนะ เพราะฉะนั้นในก๋านความเป๋นอยู่ของเฮาทุกๆ วัน เฮาต้องมุ่งเน้นตี้ตั๋วเก่าเฮา เฮาต้องละมานะทิฏฐิของตั๋วเก่าหื้อได้ มานะทิฏฐินั้นต้านจ๋ำแนกไว้เถิง 10 ประก๋านนะ ศรัทธา กล่าวโดยย่อก็มีมานะคือความถือตั๋วทะนงตน ก๋านเอาตนไปเทียบกับคนอื่น เอาคนอื่นมาเทียบกับตน แล้วก็มีความฮู้สึกว่าเฮาดีกว่าเขาพ่อง เฮาเสมอเขาพ่อง หรือว่าเลวกว่าเขาพ่อง นี่ สิ่งเหล่านี้เปิ้นเรียกว่าเป๋นมานะ เป๋นทิฏฐิ เป๋นความเห็น ซึ่งเป๋นความเห็นตี้จะนำปาเฮาไปสู่ความตุ๊กข์ได้ง่ายนะ ศรัทธา ถ้าเฮาดีกว่าเขานะ ก็จะเอาความดีของตั๋วเองไปข่มคนอื่น นี่ ถ้าเสมอเขาก็แข่งดีกั๋น ชิงดีชิงเด่นกับเขา ถ้าเลวกว่าเขานะ ก็ว่าเขาตี้มันร่ำมันรวยนั้น เพราะมันอย่างนั้นอย่างนี้นี่ ใส่ร้ายป้ายสีเขาศรัทธา อันเนี้ยถ้าความฮู้สึกต่างๆ มันเกิดขึ้นโดยกำว่ามานะทิฏฐิตี้มีอยู่แล้ว มันมักจะเป๋นอย่างนี้นะ ความฮู้สึกอย่างนี้เป๋นความฮู้สึกตี้ผิดศรัทธา เพราะโดยปกติแล้วนะ ในความเป๋นจริงแล้วบ่มีใผจะเลวกว่าใผ หรือว่าดีกว่าใผโดยประก๋านทั้งปวง บ่มีใผเสมอใผโดยประก๋านทั้งปวง ย่อมจะมีบางสิ่งบางอย่างตี้คนนึ่งอาจจะเหนือกว่าคนนึ่ง หรือว่าเลวกว่าคนนึ่ง ยกตั๋วอย่างเกี่ยวกับความสามารถของคนตี้แตกต่างกั๋น ศรัทธาญาติโยม เฮาเกยหันรัฐมนตรีเนาะ กับจาวไฮ่จาวนาคนนึ่ง ถ้าจะเปรียบเทียบกั๋น ในแง่ของรัฐมนตรี ในเรื่องของก๋านบริหารจัดก๋านกระทรวงอย่างโน้นอย่างนี้นะ อาจจะเก่ง คือบ่อาจจะต้องเก่งกว่าจาวนาคนนึ่งแน่นอน มีความสามารถตี้เหนือจาวนาแน่นอน แต่อี่ป้ออี่แม่ตังหลาย บางแง่ บางมุมจาวนาก็มีความสามารถตี้เหนือกว่า หื้อรัฐมนตรียุบต๋ำแหน่งหมดเลย โละทุกคนเป๋นสามัญชนหมด แล้วก็ต้องมาเยียะนากั๋นกู้คน ถ้าบ่เยียะนาบ่หื้อกิ๋นข้าว ซื้อก็บ่มีขาย ศรัทธาลองกึ๊ดผ่อ รัฐมนตรีจ้างแต่บริหารโน่นนั่นนี่ แต่ว่านานี่บ่เกยเยียะเลย เปิ้นเยียะนาอย่างใด จะไถจะคลาดจะดำจะเกี่ยวจะเก็บจะเยียะหยังอย่างใด บ่เกยทำ บ่เกยฮู้มาก่อน ศรัทธาลองกึ๊ดผ่อ รัฐมนตรีกับจาวนาใผจะเก่งกว่ากั๋น ถ้ามาทำนา นะ มันก็ต้องเป๋นอย่างนี้นะ ศรัทธา เฮาไปบอกว่ารัฐมนตรีดีกว่านะ หรือว่าเก่งกว่า จาวนาแย่กว่า เลวกว่า บ่ดีอี้ มันก็บ่ใจ้ จาวนาก็ดีในส่วนของจาวนา รัฐมนตรีก็ดีในส่วนของรัฐมนตรี ทุกคนนี้ย่อมมีความสามารถตี้แตกต่างกั๋น ตี้บ่เหมือนกั๋น บ่มีใผเหนือกว่าใผหรอก ศรัทธาญาติโยมตังหลายเนาะ รัฐมนตรีมีความสามารถในหน้าตี้ของรัฐมนตรีก็ว่ากั๋นไปแน่ นี่ แล้วก็จาวนาโล สู้บ่ได้นะ ถ้าจะไปสู้ก๋านบริหารอย่างรัฐมนตรี แต่จาวนามีความสามารถในหน้าตี้ของจาวนา เช่น จาวนาสามารถฮู้วันเวลาตี้จะดำนานะ จะเผี้ยวพัดอย่างใดนะ นาของตั๋วเองจะเผี้ยววันใดเวลาใด จะใส่น้ำอย่างใด จะไถจะพรวนอย่างใด จะหว่านกล้าอย่างใด แล้วจาวนาก็มีความอดทนในก๋านกำแดดกำฝน ตากแดดตากแดด ไถไฮ่ไถนา ปลูกข้าว ทำนานะ อากาศฮ้อนก็สู้ มีความอดทน หื้อรัฐมนตรีลงนาสักกำนะ หวีแยบๆ คนเดียวก็เป๋นลมอะ ความอดทนก็สู้จาวนาบ่ได้นะ ถ้าเฮาไปเปรียบเทียบกั๋นอย่างนั้น ศรัทธาเนาะ รัฐมนตรีอาจจะสุขสบาย อาจจะบริหารอย่างจ้างทุกอย่างทุกประก๋าน แต่จะมาตากตำความร้อน ความหนาว ความเหน็ด ความเหนื่อยนะ อย่างจาวนานี่ก็บ่ได้เนาะ ดังนั้นก๋านตี้เฮานำตั๋วนำต๋นไปเทียบกับคนอื่น หรือว่านำคนในครอบครัวไปเปรียบเทียบกับคนอื่น เอาคนอื่นมาเปรียบเทียบกับคนในครอบครัวของเฮา เป๋นสิ่งตี้บ่ถูกต้องนักนะ เป๋นสิ่งถือว่าเป๋นสิ่งตี้ผิด ทางตี้ถูกบ่ควรจะเทียบ หรือถ้าจะเทียบก็เทียบกับตั๋วเก่านั้นนะ เทียบกับอุดมคติของตั๋วเก่า อุดมการณ์ของตั๋วเก่านั้น ระหว่างอุดมคติ อุดมการณ์ และก๋านกระทำของตั๋วเฮาตี้ตั้งใจ๋ไว้นะ ตั้งใจ๋จะเป๋นคนดี ตั้งใจ๋จะทำก๋านทำงานตี้ดีๆ ตั้งใจ๋จะเลี้ยงดูป้อแม่ ตั้งใจ๋จะเป๋นป้อแม่ตี้ดี นี่ ศรัทธา ตั้งใจ๋จะเป๋นภรรยาตี้บ่ขี้จ่มขี้แส้ม ตั้งใจ๋จะเป๋นสามีตี้ดี นี่ ความตั้งใจ๋ของเฮา ก๋านกระทำของเฮา มันไปตวยกั๋นได้ก่อนะ ตั้งใจ๋ดีๆ แต่ว่าทำหยังบ่ได้สักอย่าง อย่างนี้ก็ นี่แหละ เปรียบเทียบกับตั๋วเก่านี้นะ ถ้าตั๋วเก่าดีก็ ดี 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 ดีนะ โอ้ ทำได้จริงลู่นี่ เฮาไหว้ตั๋วเก่านะ ศรัทธา แต่ถ้ามีอุดมคติ มีอุดมการณ์ ตั้งเป้าหมายในชีวิตไว้อย่างนู้นอย่างนี้ แต่ทำหยังบ่ได้เลยอย่างเนี้ยนะ ก็ถือว่าเฮายังใจ๊บ่ได้เตื้อ ยังต้องฝึกฝนตนตั๋ว ตั๋วตนต่อไปนะ โดยบ่ต้องไปเทียบกับคนอื่น บ่ต้องแข่งขันใผ เทียบกับตั๋วเก่านี้ แข่งขันกับตั๋วเก่านี้ เฮาเนี่ยฮู้ตั๋วเฮาดี เฮามีกิเลสตัณหาอย่างใดพ่อง เฮามีความขี้เกียจขี้คร้านอย่างใดพ่อง ทำไมเฮายังบ่ไปเถิงไหนอย่างเปื้อนบ้านนะ ก็เพราะว่าเฮานี่มันคอยจะแวะจะแหว่ คอยจะลดหย่อนผ่อนผันหื้อตั๋วเก่าติ๊กๆ มันบ่ขนาบ บ่ขนาบตั๋วเก่า บ่ฝึกฝนตั๋วเก่า บ่อดทนในก๋านตี้จะพัฒนาตนเองนะ อ่อนแอกับตนเองเนี่ย ศรัทธา ตี้เฮาได้ ถ้าไปเปรียบเทียบกับคนอื่นสู้เขาบ่ได้ เพราะอะหยัง ก็เพราะเฮานี้บ่ตั้งใจ๋อย่างเปิ้น เพราะฉะนั้นก็มาตั้งใจ๋ตี้ตั๋วเก่าของเฮา ตั้งใจ๋ในก๋านดูแลครอบครัว ตั้งใจ๋ในก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตาน ตั้งใจ๋ในก๋านปฏิบัติฮักษาศีล อยากร่ำอยากรวย อย่าได้ทิ้งศีล อย่าได้ทิ้งธรรม คนร่ำคนรวยตังหลาย ศรัทธา ถ้านอกเหนือจากศีลจากธรรม บ่มีศีล บ่มีธรรม บ่หุมกิ๋น บ่หุมตาน รวยได้บ่เมิน ศรัทธา มันจะมีอันเสี้ยงอันเสียไปเนาะ เปิ้นเถิงได้บอกว่า สีเลนะสุขติงยันติ คนจะมีความสุขได้ก็ต้องมีศีลเป๋นเบื้องต้น เป๋นพื้นฐาน มีก๋ายวาจาตี้เรียบร้อยนะ ตี้ฝึกฝนดีแล้ว บ่ไปยุ่งเกี่ยวกับอบายมุข อบายภูมิ สิ่งเสพติดต่างๆ ตังหลายนี่ ถ้ามีศีลดี ความสุขมันก็มีขึ้นนะ แล้วก็สีเลนะสุขติงยันติ สีเลนะโภคสัมปทา คนตี้จะมีโภคทรัพย์ คนตี้จะร่ำรวยได้ เปิ้นก็เริ่มจากก๋านปฏิบัติตั๋วในเรื่องของก๋านฮักษาศีล ศรัทธาญาติโยม เมื่อเฮาฮักษาศีลดี บ่ไปยุ่งเกี่ยวกับยาเสพติด เครื่องดองของเมา เป๋นคนมีวาจาสัตย์ ก๊าขายคนก็เจื้อถือ บ่ไปเกาะแกะกับลูกเมียคนอื่น บ่ลักขโมยของใผนะ เป๋นคนซื่อตรง ตรงไปตรงมา แล้วก็เป๋นคนมีเมตตากรุณา เอ้า อย่า ศรัทธา คนอย่างนี้ไปทำอะหยังใผก็ฮักนะ บ่ใจ้เต้าแต่คนจะฮัก เตวดาก็ยังฮักคนตี้มีศีล นี่ สีเลนะโภคสัมปทา เตวดา เปิ้นก็มาจ้วยหื้อคนนี้เจริญรุ่งเรืองนี่ ก๊าขายก็ โอ้ ก๊าแม่นขายหมาน รวยเอา รวยเอา คนมีศีล แม้กระทั่งก๋านตี้จะเข้าสู่ความสงบสุขบั้นปลายของชีวิตตี้เรียกว่านิพพานของทุกๆ คนนั้น ก็ต้องเริ่มต้นจากก๋านอบรมก๋ายวาจาใจ๋นะ หื้อสะอาด หื้อผ่องใสนะ หมายความว่ามีศีลบริสุทธิ์ ศรัทธาญาติโยม เถิงจะไปสู่กำว่านิพพาน ตี้ดับสนิท ดับเย็น บ่ต้องมาเดือดร้อน บ่ต้องมาปะทุแหมนะ ในอารมณ์ต่างๆ อันนี้เนาะ ศรัทธา ถ้าอยากมีความสุข อย่าได้เอาตั๋วเองไปเปรียบเทียบกับใครทั้งสิ้นนะ เปรียบเทียบ ถ้าจะเปรียบก็อุดมคติ ระหว่างอุดมคติกับก๋านกระทำของเฮาเนี่ย ถ้ามันห่างกั๋น มันอุดมคตินี่สวยหรู แต่ก๋านกระทำเฮาบ่ดี ตรงนี้แหละเปรียบเทียบได้นะ เปรียบเทียบได้ว่า โอ้ มันห่างกั๋น มันใจ๊บ่ได้ ต้องปรับตั๋ว ต้องเปลี่ยนแปลงตั๋วเอง ฝึกฝนตั๋วเอง ทำในสิ่งตี้ตั๋วเองนั้นตั้งความหวัง ตั้งความปรารถนา อยากจะหื้อเป๋นอย่างนั้นอย่างนี้นะ ก็มาเริ่มต้นตี้ตั๋วเก่านี้ มีอุดมคติตั้งไว้เพียงใดแล้วก็พยายามเทียบกับอุดมคติอยู่เสมอ ทำหื้อชีวิตดำเนินเถิงอุดมคติอันสูงสุดสำหรับตั๋วเฮาหื้อเร็วขึ้นนะ บุคคลใดมีคุณสมบัติดังกล่าวมานี้ ย่อมจะเป๋นตี้ฮักตี้ปอใจ๋ของเตวดา และเป๋นตี้เคารพเทิดทูนของมนุษย์ทั้งปวง ศรัทธาเนาะ อู้กั๋นไปอู้กั๋นมา เวลาก็ โอ้ หมุนต๊อกแต๊กต๊อกแต๊ก 19:42 แล้ว ขออนุญาตประชาสัมพันธ์ มันหน้าก๋านหน้างานเนาะ กฐินผ้าป่า กฐินก็มี ช่วงนี้กฐินเยอะ ศรัทธาญาติโยมของครูบาอาจ๋ารย์จบไปแล้วก็มีละเนาะ ของอาตมา ตี้วัดบ้านเกิดของอาตมาปี๋นี้บ่ได้ทำอย่างนักนะ บ่ได้พิมพ์การ์ด บ่ได้พิมพ์ซอง ก็จวนศรัทธาไปส่วนนึ่งเนาะ ไปส่วนนึ่งประมาณสี่ห้าคันรถตู้ บ่นักหนาเต้าใด บ่ได้เน้นเต้าใด เนื่องจากว่าได้ไปฮับเป๋นเจ้าภาพนะ หื้อกับชุมชนหมู่บ้านวัดแห่งนึ่งตี้อำเภอเถินนะ วัดแม่หมอก วัดแม่หมอกหลวงเนาะ บ้านแม่หมอกก๋างนะ วัดแม่หมอกหลวง เปิ้นจะเอาไปสร้างเมรุสร้างหยัง โอ้ เปิ้นมาปรึกษาก็เอ็นดูปี้น้องจาวบ้านเนาะ เปิ้นมีความตั้งใจ๋จริง เตียวมาหาหลายรอบ ก็เลยว่าจะไปจ้วยเปิ้นนะ ก็บอกหื้อศรัทธาญาติโยมตี้เป๋นลูกศิษย์ลูกหาตี้ทำบุญร่วมกั๋นมาโดยตลอด ได้เป๋นเจ้าภาพหลักหื้อ อาตมาก็สนับสนุนจะนำกฐินไปจ้วยตี้บ้านแม่หมอกก๋างนะ แม่หมอกหลวงนะ วัดแม่หมอกหลวงในวันตี้ 18 ตี้จะเถิงนี้เนาะ ตานต๋อนบ่ายโมงเนาะศรัทธา ต๋อนเจ๊านี่ก็แห่ กว่าจะแห่เสร็จเนาะ 9 โมง 10 โมงแห่กั๋นเรียบร้อย เข้ามาสู่วิหารสู่หยังเรียบร้อย แล้วก็กิ๋นข้าวกิ๋นป๋ากั๋นก่อน แล้วกิ๋นข้าว ครูบาอาจ๋ารย์ฉันเพลเสร็จเรียบร้อยเนาะ ศรัทธาญาติโยมกิ๋นข้าวกิ๋นป๋าเรียบร้อย นะ จากนั้นก็ประทักษิณแวดวิหารนะ นำขบวนกฐินประทักษิณรอบพระวิหารนะ แล้วก็เริ่มประกอบพิธีตางศาสนาประมาณบ่ายโมงเนาะ ใผจะไปตวยกั๋นเนาะ ถ้าไปเจ๊าก็แวะแอ่ว แถวเมืองเถินก็มีตี้แอ่วหลายตี้อยู่เนาะ แวะแอ่วไป ระหว่างตางก็ไปเถิงปู๊นสัก 10 โมง 11 โมง 11 โมงอย่างจ๊าเนาะ 11 โมงแล้วเฮาประกอบพิธีประมาณบ่ายโมง จากนั้นบ่ายโมง บ่ายโมงป๋ายเสร็จสิ้นเรียบร้อย ศรัทธาจะแอ่วต่อ จะแอ่วแวะเรื่อยมาก็สุดแท้แต่ใผเนาะ เอาต๋ามสะดวก เอาต๋ามสบายใผมันว่า ยายแม่ย่าตุ้มมาแสนอินคำ บ้านวังพร้าว ได้ซองไปน้อยนึ่งเนาะ ก็ปรากฏว่าบ่กุ้มคน จะเอาไปส่งหื้อก็ใก้แล้วก้าแม่ย่าเนาะ ก็เลยแม่ย่าฝากประชาสัมพันธ์ว่าปี้น้องบ้านวังพร้าวเนาะ ใผจะร่วมบุญในกฐินสามัคคีไปจ้วยวัดแม่หมอกหลวงนะ กับอาตมาไปสร้างเมรุตวยอาตมาภาพ ไปจ้วยปี้น้องบ้านแม่หมอกก๋าง วัดแม่หมอกหลวง ในวันตี้ 18 เอาไปฮ้ายไปฮอมตี้วัดแม่ย่า บ้านแม่ย่าตุ้มมาได้เนาะ แม่ย่าตุ้มมาแสนอินคำนะ บ้านวังพร้าวเนาะ แล้วก็อันจะจวนโยมลาวิมาลาไปตวยเนาะ ปี้น้องม่อนหินแก้วตรงกั๋นก็ ปี้น้องม่อนหินแก้ว ปี้น้องหนองแหวนนี่นะ ทุกคนนะ ศรัทธา ใผตี้เป๋นแฟนรายก๋านสารธรรมยามค่ำเนาะ ถือว่าอาตมาได้เชิญชวนไปแอ่วตวยกั๋น ไปแอ่วแม่หมอกเนาะ ศรัทธาแม่หมอกเปิ้นก็ฟังรายก๋านธรรมะอยู่เนาะ ศรัทธา ลูกศิษย์ลูกหาอยู่ตางปู๊นก็หลายคนหลายท่านเนาะ ไปจ้วยอนุเคราะห์สงเคราะห์กั๋น แล้วก็กฐินตี้จะไปร่วมโดยจ้วยกั๋นนะ ในวันตี้ 23 นี้กฐินตี้วัดบ้านห้วยแหนเนาะ บ้านห้วยแหนของต้านอาจ๋ารย์ดานุพล มุนิวังโส หรือว่าตุ๊ปี้เก๋ อันนี้ก็เปิ้นก็บ่ได้พิมพ์ซองกั๋นเนาะ บ่ได้พิมพ์ซองหยัง แต่เฮาก็ไปกั๋น ประชาสัมพันธ์กั๋นอย่างเอี้ยนะ อู้เอิญเจิญจวนศรัทธาญาติโยมได้ไปร่วมกั๋น ทอดถวายบ่าย 2 โมงเนาะ ต๋อนเจ๊าๆ นี่เฮาไปแอ่ว แอ่วเหียก่อนเนาะ ไปแอ่วตี้จะห่มเนาะ โอ้ ตี้จะแอ่วเยอะนะ ศรัทธา วัดดงหนังคีรีไจย วัดอโขชัยคีรี วัดดงหนังก็ดี หรือว่าจะไปวัดเฉลิมพระเกียรตินะ ศรัทธา วัดพระบาทผาแดง วัดเฉลิมพระเกียรติก็ได้นะ ศรัทธา อี่ป้ออี่แม่ มีหลายจุดหลายตี้ แล้วก็ไปวัดห้วยแหน เปิ้นตานเวลา 2 โมงเนาะ ก็จะ ประหยัดหื้อเปิ้นหน้อยนะ ก็เรื่องโฮงตานเรื่องหยังก็มี แต่น้ำดื่มมีหยังก็คงจะปอละ บ่อยากหื้อมีค่าใจ๊จ่ายสูง วันตี้ 23 ก่อนจะเถิง23 นะ มีวันตี้ 18 นี้ก็คือ 18 นี้ขอประชาสัมพันธ์เนาะ ใผตี้ไปดอยหล่อเนาะ ถ้าได้เดินทางไปตางปู๊น ไปร่วมบุญกับต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นตานกฐินวันนั้นเหมือนกั๋นเนาะ แล้วก็ของเฮาก็คือ 18 จะไปแม่มอกเนาะ 19 นี้ ตี้วัดของตุ๊ลุงยองเนาะ ศรัทธา วัดพระธาตุดอยน้อย หลวงพ่อพระครูสาธุกิจจานันท์ 19 แต่อาตมานี้บ่ได้ร่วมกับเปิ้นตี้หั้น จะขึ้นไปบนดอย วัดพุทธศรีคีรีของต้านอาจ๋ารย์วรรณชัย ชยานันโทนะ วันตี้ 19 วันตี้ 21 นะ ศรัทธา อ้าว สลับสับไปมาเนาะ วันตี้ 21 นี้ ได้ฮับแจ้งจากแม่สวาทบ้านลุกว่า ตี้บ้านลุกบ่ใจ้23 นะอาจ๋ารย์ ว่า 21 ว่า 21 เป๋นวันพระพอดีเนาะ ฉะนั้น 21 ก็จะไปจ้วย จะไปแอ่วเนาะ ไปร่วมบุญกับปี้น้องบ้านลุกเนาะ ครูบาอาจ๋ารย์ ต้านอาจ๋ารย์สมภาร ต้านเจ้า ต้านพระครู ศรัทธาปี้น้อง บ้านลุกอยากจะปบว่า หันหน้ากั๋นแล้วเนาะ ไปตวยกั๋นปี้น้องแม่ทะเนาะ แม่สมควร แม่จินดา สายสุภาเนาะ ไปตวยกั๋นนะ แม่จินดา สายสุภา คุณโยมสมควร ปี้น้องหมู่เฮาตังแม่ทะเนาะ ไปตวยกั๋น แล้ววันตี้ 25 นี้ บ้านของโยมแม่ น้ำเงินราชบุรุษ หรือว่าแม่บัวเงิน แม่สมคิดราชบุรุษ ร้านต๋องลาดนา เปิ้นจะไปทอดกฐินตี้วัด ทุ่งตอน อาตมาก็จะไปร่วมกับเปิ้นวันตี้ 25 เนาะ ส่วน 26 นี่อาตมาจะไป อำเภอเด่นชัย บ่ใจ้เด่นชัย นี่ฮิมนี่ วังชิ้น อำเภอวังชิ้น อำเภอวังชิ้นเนาะ ก็ไปร่วมกฐินกับโยมแม่อมรวรรณ เล้ากุล 27 นะ ของหลวงปู่ดอย พระครูปฏิภาณธรรมทิน ทอด 27 กฐินเนาะ ศรัทธา ของหลวงปู่27 29 นี้ บ้านวังพร้าว แม่ย่าตุมมา นี่อาตมาก็จะไปร่วม อ้อ ลุยกฐินอย่างเดียว ส่วนของอาตมาภาพวัดบรรพตสถิตวันตี้ 31 ศรัทธา ฮ้อนไปฮ้อนมาเนาะ เป๋นต๋าดีม่วนต๋ากฐิน เอาละศรัทธา ตกหล่นของใผไป ขอสุมาอภัย โทรมาบอกกั๋นได้เนาะ 0808844173 เหลือเวลา7-8 นาที ก็ได้สักสี่ห้าสายก็ปอเนาะ วันนี้ 0808844173 เอ้า โทรมาอู้มาจ๋ามาสนทนา แจ้งผลก๋านฮับฟัง รายงานผลก๋านฮับฟังกั๋นได้เนาะ ศรัทธา 0808844173 0808844173 เนาะ ศรัทธา มาแล้ว ปี้น้องสันทราย เจ้า กราบนมัสก๋านนะเจ้า เจ้าแม่ ขออนุโมทนาบุญตวยเนาะ เจ้า บ่ได้ไปฮ่วมไปตานกับตุ๊เปิ้นเนาะ อนุโมทนาก็เถิงแล้ว เจ้า ก็ขอเป๋นก๋ำลังใจ๋หื้อธรรมะค่ำคืนนี้นะเจ้า เจ้าโยมแม่ เจ้า ฟังชัดเจนดีเน่อ คลื่นสีขาว อ๋อ ดีแล้ว ก็เดี๋ยวปะกั๋นอยู่ต่อ เดี๋ยวตุ๊ลุงแดงมา เจ้า สาธุ สาธุเจ้า สาธุ บุญรักษา เจริญพร นมัสการครับ ผมแฟน พันธุ์แท้ แต่ใช่พันธุ์ปลอม โอ้ ตี้กฐินตี้ไหนก็สู้วัดป่าหินบ่ได้ครับ วัดป่าหินครับ วัดแม่ริมครับ วัดแม่ริมจะมีวันตี้ 2 พฤศจิกาเนี่ยครับ โอ้ แม่ริม วันตี้ 2 3 4 5 เนี่ย โอ้ ชัดๆ กั๋น สู้ตังเจียงใหม่นี่บ่ได้ครับเนาะ กฐิน เจียงใหม่ เจียงใหม่สตางค์นักนะ ปอเลี้ยงหลาย เจียงใหม่สตางค์นักขนาดเลยครับ ปอเลี้ยงหลาย เนาะ ปอเลี้ยงหลาย ปอเลี้ยงตวยครับ ปอเลี้ยงแม่ริมนี่ โห สตางค์เป๋นปก เป๋นปกอะ ครับ เนาะ ครับ ถ้ามาเจียงใหม่รับรอง สาธุ เออ รับรองปะผม สาธุเน่อ ครับ โทรมาให้ก๋ำลังใจ๋นะครับ เออ เนาะ ไปวัดฝายหินปะสักเตื้อ หน่อ หน่อบ่ได้อะ เออ แม่แก้ว แม่ย่า แม่ย่าแก้วกัดโป่งเจ้า เจ้า ฟังตุ๊ลุงเน่อ ว่าจะได้ก้าได้นาหยังสักอย่างเน่อ หยังก่อ มันได้ก้าเน่อ แต่ตุ๊ลุงออกตึงวันแล้วฟังธรรมตุ๊ลุงก็ว่าอย่างอี้ ว่าสอนอี้ก็มีความฮู้ มีความสุข โอ้ ขอบคุณแม่ย่ามากมาย เออ นั่นน่ะก่ะ ก๋ำลังใจ๋ใก้ตั๋วเนาะ แม่น ตัดเอา ฟังตุ๊ลุงอี้มีความสุขสบายใจ๋ดีขนาดเลย เจ้าแม่ เออ ใผจะได้สั่งได้สอนหยังตุ๊ลุงเน่อ โอ้ ขอบคุณมากมาย บุญฮักษาอยู่ดีมีสุข เจ้า เจ้า สาธุ แม่ย่าแก้ว สิงห์แก้ว บ้านกาดโป่งเนาะ ติดต๋ามมาเมินแล้วอี่แม่ เจริญปอนแม่ย่านวลยอดคำปาน เจ้า ไหว้สาเจ้า วัดบรรพตจะมีวันตี้ 31 นะ ได้ข่าวว่าอี่แม่จะมาแหละ เออ เออ ถ้าแม่ได้อยู่แม่จะไปนะ เออ เออ มาได้อยู่ ได้ ไป ได้อยู่ ได้ไปฮู้เน่อ เออ เจ้า มา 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 เออ ถ้าอี่แม่มาจะไปส่ง เออ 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 ถ้าแม่ว่างกั๋นเน่อ ถ้าอี่แม่มาจะไปส่ง อ่ะ เอาแม่ของมีวันตี้ 25 เนาะ เออ ปุ้นมีวันตี้ 31 เนาะ เออ เจ้าแม่ เจ้า 25 นี่มันได้ไปหาแม่ เพราะติดตางเพศเน่อแม่เน่อ เจ้า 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 ยังอนุโมทนาตวยกั๋นเนาะ เจ้าโยมแม่เจ้า เจ้า ไหว้สาเจ้า อ้าว บุญฮักษา เจ้า น่ะ อู้ตะกี้นี่วันตี้ 25 ไหนก็ ลืมไปละ เออ เจริญพรแม่เพ็ญ แม่เพ็ญนะ ลำปูน ตานเจ้าพระอาจารย์ คือกฐินเงียบเลย เออ ล่ะ เงียบเลยกะ ยังได ของแม่อุบลวรรณนี่ยังเจ้า แม่อุบลวรรณตี้ 26 เองแม่ เจ้า เอาของโยมนี่วันตี้ 5 พฤศจิกา ปิดท้ายอยู่ อ๋อ ปิดท้ายเลยล่ะ เออ เจ้า ปิดท้ายนี่จะไปจ้วยตี้ไหนบ่ฮู้ แต่นี่เดี๋ยวนี้ เออ ตึงกระทง ตึงกฐิน เออ วันตี้ 24 นี่ไปปุ้นน่ะ เมืองฝางอะ เจ้า 25 ปิ๊กมา 25 จ๋ำได้มีไหนแต่มี โอ้ บ้านแม่บัวเงิน วัดทุ่งตอนน่ะ เจ้า เจ้า สาธุ อนุโมทนาบุญตวยเน่อกฐิน เจ้า บุญฮักษาเจ้า เจ้า แม่ อ่ะ วัดเลยเจ้า อ่ะ สาธุ ทุกวัด สาธุ ทุกวันเนาะ จ้า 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 อ้าว แม่เพ็ญนะ ลำพูน เอ้า บ้านใผบ้านมัน ถ้าพอจะสลับร่างไปหั้นไปนี่ได้เนาะ ก็ไปต๋ามตี้เฮาจะไปได้ ศรัทธาญาติโยม หลายคนหลายท่านก็ว่า โอ้ ศรัทธาอันอาจ๋ารย์นักล้ำไป เจ้าบ่ฮู้จะไปไหน เลยบ่ไปไหนสักที เออ ก็ไปใก้ๆ ใก้ๆ เนาะ ใก้ตี้พอจะไปได้ ถ้าไปบ่ได้ก็เปิ้นมีคนไปก็ฝากไป หรือว่ามีจะฝากไปก็อย่างตี้ว่านะ ยอมือสานะ สาธุเอานะ เยียะเอาบุญเอากุศล อนุโมทนาบุญเอาเนาะ ก็ได้บุญตวยกั๋นนั่นแหละ ศรัทธาญาติโยม บ่ต้องห่วง ถ้าเฮาอนุโมทนาจริงนะ จิตใจ๋ของเฮายินดีตี้ ยินดีกับบุญตี้คนอื่นเปิ้นทำนะ เฮาย่อมจะได้บุญ ได้บุญได้กุศลได้อานิสงส์ กฐินนั้นบ่ได้หาทำได้ง่ายๆ เดือนเดียวศรัทธา เถิงวันตี้ 5 พฤศจิกาก็จบแล้วเนาะ อาตมานี่จบ ปี๋นี้จบวันเกิดพอดีนะ อาตมาเกิดวันตี้ 5 พฤศจิกา เออ วันวุ่นวาย วันลอยกระทงตวย วันสุดท้ายของกฐินตวย ศรัทธาก็ว่า อาจ๋ารย์ ปี๋นี้จัดวันเกิดก็สืบจะต๋าสักหน่อยบ่ โอ้ เอแม่ วันตี้ 5 บ่ได้ก้า มันยุ่งเนาะ อันไหนจะกระทงเอย วันพระตวยนะ เฮาจะต้องไปวัดกั๋นนะ ต่อรองไปต่อรองมา ได้วันตี้ 9 เนาะ พ่องก็จะเอาผ้าป่ามาตาน จะแป๋งห้องครัวนะ ลูกศิษย์ลูกหาเปิ้นจะเอาผ้าป่ามาตานตวย ก็จะลวดว่า สืบจะต๋าเหียน้อยเนาะ ครูบาอาจ๋ารย์สักห้าต๋นก็ปอก้าเนาะ บ่ต้องเก้าอะ สตางค์บ่มีนัก บ่มีตังค์ใส่ซองถวายเนาะ วันตี้ 9 เนาะ ศรัทธาญาติโยม กิ๋นข้าวกิ๋นป๋าตวยกั๋นง่ายๆ สบายๆ บ่มีเค้กบ่มีหยังนะ ห่อข้าวกั๋นมาเองเต๊อะ ใผมีป๋าทูก็ห่อป๋าทูมา มีกับข้าวกับป๋าหยังก็ห่อมากิ๋น ตังเพศบ่มีเลี้ยงเนาะ เจริญปอน อี่แม่ไปเถิงปู๊นกา แม่ฟังตางโทรศัพท์จ้ะ อ๋อ ตางโทรศัพท์ เจ้า ฟังแต่นั้นน่ะ นั่งสีกตองอยู่ โอ้ โอ้ย ฟังเอา บ่ได้ผ่อ จะไปหาหลวงปู่วันตี้ 27 อี่แม่ กฐิน เจ้า แน่ ถ้าจะได้ขึ้นไปในวันตี้ 26 ก็ไปงิ้วอะ อย่างมันใก้กั๋นเนาะ มันใก้กั๋น แล้วก็จะไปร่วมบุญอยู่ ไปอยู่ จะหาเวลาขึ้นไปอะ จะขึ้นไปวันใดวันนึ่งละ ใก้ๆ เนี่ยจะต้องขึ้นไป เจ้า อัน ก็วันนั้นตี้วัดหลวงป้อแม่ก็บ่ได้ไปสักกำอะ ล่ะ นี่ก็ไป ได้ไปก็หันใผเอาลงเฟซก็หันต้านตวย โอ้ บ่ได้ไปสักกำ ไปเถิง พอดีเขาเอาก้อนเห็ดมาส่ง แล้วก็เลย อ๋อ เอาเห็ดใส่แอ้มเหียแอกอะ เจ้าแม่ เจ้า เจ้า พอได้ไปสักกำ เออ นะ เดี๋ยวจะไปร่วมบุญหลวงปู่อยู่ เจ้า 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 พระอาจ๋ารย์ เจ้าแม่ ตะกี้ได้ยินว่าจะไปสร้างเมรุวัดไหน อ๋อ ปู๊นแม่ มอกก๋าง แม่มอกหลวงปู๊นแม่ เปิ้นขอ วันตี้หยัง หื้อไปจ้วย เฮาจะไป เฮาจะเอากฐินไปหื้อเปิ้นวันตี้ 18 เองแม่ ไปถอด 18 18 เจ้า เจ้า 18 เนาะ จะให้ใดเลย จะไปร่วม จะร่วมบุญ เจ้า ได้เลย เจ้า เจ้า ได้เลย บุญฮักษา จะร่วมบุญอายุครบ 66 ปี๋ เจ้า เจ้า แม่น 66 เจ้า เจ้า 66 วันพูกพอดีอะ มันไปศีล วันศีลแล้วก็ลวดไปตั้งเข้าตวย อ๋อ อี่แม่กา เจ้า เอาอายุมั่นขวัญยืนเน่อ เจ้า สาธุ สาธุ เจ้า จ้า เจ้า สาธุค่ะ เจ้า ไปตั้งเข้าหื้อป้อหื้อแม่แล้วก็จะลวดทำบุญหื้อเณรก๋าน อ๋อ เจ้า เจ้า ได้แล้วเจ้า สาธุ ช่วงนี้ก็บุญนักเลยนะ อ้าว สาธุเจ้าแม่ จะไปทำอยู่ จ้า สาธุค่ะ เจ้า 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 ไหว้สาเจ้า ได้จะร่วมบุญอยู่เน่อเมนนะ เจ้าแม่ เอ้า ศรัทธา เวลาหมด หมดเวลา ขอนำรายการจากลาไปด้วยเวลาเพียงเท่านี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ไปหีบทุกวัน